క్వాలిఫైడ్ డాక్టర్ ప్రిస్క్రిప్షన్ ఉంటేనే మెడికల్ షాపులు ఔషధాలు అమ్మాలి. అయితే శరీరంపై భయంకర ప్రభావం చూపించే మందులను కూడా మెడికల్ షాపుల యజమానులు ఎవరికి పడితే వారికి ఇచ్చేస్తున్నారు. దీనిపై దృష్టి పెట్టిన అధికారులకు భయంకర విషయాలు తెలిసాయి. దగ్గుమందు దుర్వినియోగం అవుతోందనే చేదు నిజం అధికారులకు తెలిసొచ్చింది. మాదక ద్రవ్యాలు దొరకకపోవడంతో యూత్ రూట్ మార్చారు. మత్తులో చిత్తేందుకు కొత్త మార్గాల్ని అన్వేషిస్తున్నారు. ఖరీదైన మాదక ద్రవ్యాల కంటే చీప్ గా ఈజీగా లభించే నిషాలు వెతుక్కుంటున్నారు. ఇది పెన్స్టిల్ కాఫ్ సిరప్, దగ్గుమందు. విపరీతంగా వచ్చే దగ్గును నివారించేందుకు వైద్యులు మందును రోగికిస్తారు. అకస్మాత్తుగా ఈ మందు అమ్మకాలు పెరిగిపోయాయి. అంతా ఈ మందు వెంట పిచ్చిగా పరుగులు పెడుతున్నారు. వీళ్లకు ఎలాంటి అనారోగ్య సమస్య లేకపోయినా 2-3 బాటిల్స్ కొనుగోలు చేస్తున్నారు. హిమాచల్ ప్రదేశ్ కేంద్రంగా తయారయ్యే పెన్స్టిల్ దగ్గు మందును బినామీ డీలర్ల పేరుతో తెలుగు రాష్ట్రాలకు చేరుతోంది. ఇక్కడే కాకుండా దేశ సరిహద్దులు దాటి బంగ్లాదేశ్, నేపాల్ కూడా సరఫరా అవుతోంది. అక్రమంగా రవాణా చేస్తూ లక్షలు సంపాదిస్తున్న ముఠా గుట్టు రట్టయింది. ఈ మందును అమ్ముతున్న హైదరాబాద్ లోని 9 మెడికల్ షాపులపై దాడులు చేశారు డ్రగ్ కంట్రోల్ అధికారులు. 500 బాటిల్ని సీజ్ చేశారు. మెడికల్ షాప్ నిర్వాహకులపై కేసు పెట్టారు పోలీసులు. 9 హోల్సేల్ కంపెనీ వాళ్ళు కొనేసేసి బంగ్లాదేశ్ కు ఇల్లీగల్ గా పంపడం జరిగింది. దీని మీద మా డిపార్ట్మెంట్ తరోగా ఇన్వెస్టిగేషన్ చేసి 9 మంది మీద కేసు పెట్టడం జరిగింది. ఇదే కేసును మా డిపార్ట్మెంట్ తరఫున మరియు సిఐడి డిపార్ట్మెంట్ కు మా యొక్క డైరెక్టర్ గారి ఆదేశాల అనుసారంగా చీటింగ్ కేసు బుక్ చేసేందుకు క్రైమ్ డిపార్ట్మెంట్ కి ఇవ్వడం జరిగింది. మందుబాబులు దగ్గు మందును మద్యంలా వాడుతున్నారు. 60 ml బాటిల్లోని సిరప్ అంతా తాగేస్తే ఓ బీర్ ఇచ్చినంత కిక్కిస్తుంది. దగ్గుమందు ఒక్క బాటిల్ 35 రూపాయలకే మార్కెట్లో లభిస్తోంది. బీర్ కంటే చవక కావడంతో ఎడాపెడా పెన్స్టిల్ కాఫ్ సిరప్ ని తాగేస్తున్నారు యూత్. జ్వరమో జబ్బో వచ్చినప్పుడు పారాసిటమాల్, క్రోసిన్ వేసుకోవటం ఎవరైనా చేసేదే. కానీ ఇలా మత్తు కోసం ఔషధాలు వాడటంతో అనారోగ్యం తప్పదు. తస్మాత్ జాగ్రత్త.